11년 차 의사인 제가 절대 안 하는 스킨케어 습관 알려드릴게요. 바로 인스타 공구템, 올리브영, 다이소 신상 잔뜩 사서 다 써보는 건데요. 화장품 하나에 들어가 있는 화학 성분이 수백, 수천 가지나 되는데 화장품 계속 바꿔서 쓰면 이게 다 피부에 자극이 되거든요. 특히 피부 장벽이 무너져 있는 경우에는 피부염이나 트러블의 원인이 돼요. 스킨케어에서 가장 중요한 건 좋은 걸 막 더 하려고 하는 것보다 안 좋은 걸 빼는 게 더 좋아요. 그냥 잘 맞는 순한 제품 한두 개만 골라서 쭉 보습만 충분히 해주셔도 중간 이상은 갑니다. 주변에 공구템, 신상 잔뜩 사는 친구들 있으면 공유해주세요.